بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ހިމެންދޫ ރަށު ކައުންސިލް، ކައުންސިލަރުންނާއި އަދި ވަކިން ޚާއްޞަކޮށް ހިމެންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވެސް އުފާވެރި ވާޖިބަކީ، އަޅުގަނޑުމެން މިރަށަށް އައުމުން ތިޔަބޭފުޅުން ތި ކިޔުއްވާ ހޫނު މަރުޙަބާއާއި، ބަހައްޓަވާ ގާތްކަމާއި އަދި އަދާކޮށްދެއްވާ މެހުމާންދާރީއަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދެންނެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހިމެންދޫއަށް އައުމުން އަބަދުވެސް އަޅުގަނޑުގެ ހިތުގަވެސް ވަރަށް ގިނަ ޝުޢޫރުތަކެއް އުފެދިގެންދޭ. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވި އިރު، މި ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުންނަށް ދަނީ ވަރަށް ބޮޑެތި ލާއިންސާނީ، ބޭއިންސާފު އަނިޔާ ލިބެމުން. ރާއްޖޭގެ ޖަލުތަކުގަ މިރަށުގެ އެތައް ޒުވާނުންނެއް ހައްޔަރުވެ، އެމީހުންނަށް ދިޔައީ ގޯނާވަމުން. މީހުންގެ އާއިލާތައް ދިޔައީ ބިކަވަމުން، އަންހެނުންތައް އެކަނިވަމުން، ދަރިންތައް އަޅާލާނެ މީހަކު ނެތި، ރަނގަޅު ތައުލީމެއް ނުލިބި، އަދި ރަނގަޅު ދިރިއުޅުމެއް ނުލިބި ބޮޑެތިވަމުން. އަޅުގަނޑުމެންނަށް އަބަދުވެސް އަޑުއިވިފަ އޮތީ މިރަށުގެ ރައްޔިތުންނަކީ ހައްދުފަހަނަ އަޅާފަ ތިބި ބައެއް ކަމުން، އެމީހުން ތިބެން ޖެހޭނީ ހިފާ ހައްޔަރުކޮށްފަ ބައިތިއްބާށޭ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ގަބޫލު ކުރެވިފަ އޮތް އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެއް ހަގީގަތަކީ، އަނިޔާވެރި ކަމުން ނުކުންނަ އިންސާފެއް ނޯންނާނެ. އަނިޔާވެރި ކަމުން ނުކުންނަ ހަމައެއް، ލިބޭނެ ފައިދާއެއް، ވާނެ ރަނގަޅެއް މި ދުނިޔެއަކު ނުވާނެކަން. އަޅުގަނޑުގެ ހަޔާތުގެ ވަރަށް ގިނަ ދުވަސް އަޅުގަނޑަށްވެސް ހޭދަކުރާން ޖެހުނީ ނުހަނު އަނިޔާގަ. އަޅުގަނޑު ދުށިން އަޅުގަނޑާ އެކުގަ ރާއްޖޭގެ އެކި އެކި ޝޭހުން ޞާލިޙު ދީނީ ދަންނަ ބޭކަލުންނަށް ވަމުން ދިޔަ ގޮތް. އަޅުގަނޑާ ޖެހިގެން އެއްފަހަރަކު އޮތް ނަރަކައިގެ ޢަޒާބު އެ ނަމުގަ ފޮތެއް ލިޔުއްވި ޝޭހެއް. އަޅުގަނޑާ ޖެހިގެން އެހެން ދުވަހަކު އޮތް އަނދަގޮނޑި ޖަހާފަ، ކީރިތި ރަސޫލާގެ ސުންނަތާ އެއްގޮތަށް ނަމާދު ކުރަމުން ދިޔަ މީހަކު ކަމަށް ބުނެ، އޭނާ ގެނެސް އެތަނުގަ ބާއްވާފަ. އަދި އެކި އެކި ގޮޅިތަކުގަ އެކި އެކި ބޮޑެތި އަނިޔާ ދިޔައީ މީހުންނަށް ދެމުން. ބައެއް ފަހަރަށް ޗިލީ ސޯސް ލާފަ ތުނބުޅި ބާލުވާނެ. އަނެއްބައި ފަހަރަށް ގަދަކަމުން އެއިރުގަ ސަރުކާރުން އެ އެދޭ ގޮތަށް ކަންތައްތައް ހިންގުމަށް ކަން ކުރަން ޖެހޭ ގޮތް އެމީހުންގެ މައްޗަށް މަޖުބޫރު ކުރާނެ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނަމުން ދިޔައީ އަނިޔާވެރިކަން. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ފެންނަމުން ދިޔައީ އިސްލާމް ދީން އެންމެހާ ނަހީ ކުރައްވާފައިވާ ކަންކަން ކުރަމުން ދަނިކޮށް. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ވުޖޫދަށް އައީ، އުފެދިގެން އައީ، މިރާއްޖޭގަ ލާއިންސާނީ އަނިޔާ ހުއްޓުމަށް. މިރާއްޖޭގަ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމުގެ މިނިވަންކަމާ، ކުށުގެ ތުހުމަތުން ބަރީއަވުމަށް ގާނޫނީ ވަކީލެއްގެ އެހީތެރިކަން ލިބުމުގެ ހައްގާ، އަދި ހަމަ އެހެންމެ މުދާ ހޯދުމާ، މުދާ ލިބުމާ، މުދަލުގެ މުއާމަލާތް ކުރުމާ، މި އެންމެހާ ހައްގުތައް ރާއްޖޭގެ ރައްޔިތުންނަށް ހޯދާދިނުން. އަޅުގަނޑު ހިމެންދޫ އަށް އެ ވިދާޅުވި ދުވަހު މިތަނަށް އާއިރުގަ ކަމާ ބެހޭ ވަރަށް ގިނަ ބޭފުޅުންނާ އަޅުގަނޑު ވާހަކަ ދެއްކިން. ހަމަ ގައިމުވެސް އެއިރު އަޅުގަނޑަށް ވެފަ އޮތް ގޮތަކީ ފެބްރުއަރީ 2010 ވީއިރުގަ ކޮންމެ ރެޔަކުވެސް، ކޮންމެ ރެޔަކު ނުވިޔަސް އެ މުޅިން ތެދަކަށް ނުވެދާނެ. އެހެންނަމަވެސް ހަފްތާއެއް ނުވާނެ އަޅުގަނޑުގެ ހިތަށް ހިމެންދޫ މީހުން ޖަލުގައި ތިބި ހަނދާން ނާންނަ. އަޅުގަނޑު މިއަދު ހިމެންދޫ ރައްޔިތުންގެ ކިބައިން މާފަށް އެދެން. އަޅުގަނޑަށް އަޅުގަނޑުމެން ވެރިކަމަށް އާދެވުނު ދުވަހު، ހަމަ އެ ދުވަހު ތިޔަބޭފުޅުންނަށް އެ ލުއި ނުދެވުނީ. އެކަން އެހެން ވީ ސަރުކާރުގެ ތެރޭގަ މި ލުއި ދިނުމަށް އިންކާރު ކުރި ކިތަންމެ ބޭފުޅުންނެއް އުޅުއްވާތީވެ. އަދި އެހެންވެސް ފަރާތްތަކުގެ ނުހަނު ގިނަ ޕްރެޝަރ ހުރީތީވެ. އަޅުގަނޑު އެންމެ ފަހުން ނިންމީ، އަޅުގަނޑު އެކަނި ކުރާ ކަމެއްގެ ގޮތުގަ އަދި އެންމެ ފަހުން ކުރަންޖެހުނު ކަމެއްގެ ގޮތުގަ ވިޔަސް ވެސް، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ވެރިކަމެއްގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ލާއިންސާނީ އަނިޔާ، ނުހައްގު އަނިޔާ ލިބިގެން ނުވާނެ. މިއަދު އަޅުގަނޑަށް ވަރަށް ގިނަ އަދަދެއްގެ ކާޑު، ވަރަށް ގިނަ ކުޑަ ކުދިން ގެނެސްދީފި. އެ ކާޑުތަކުގެ އަނެއް ފަރާތުގަ ލިޔެފަ ހުރީ ހަމަ އަޅުގަނޑުގެ ދަރިން ވެސް ލިޔާނެ ވާހަކަތައް. ބައްޕަ ވީ ޖަލުގައޭ، އަދި ބައްޕަ ދޫކޮށްލާނެ ދުވަހެއްގެ ވާހަކަޔާ، ބައްޕަ ގެޔަށް އަންނާނެ ދުވަހެއްގެ ވާހަކަޔާ، ހަމަ އެއްވާހަކަތަކެއް. އަޅުގަނޑަށް އަބަދުވެސް މިރަށުގެ ރައްޔިތުންނާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ކަމަށް ހީވޭ. އަޅުގަނޑަށް ހިތަށް އަރާ. އަޅުގަނޑު ދެކެނީ ވެސް މިރަށުގެ ރައްޔިތުންނާ އަޅުގަނޑާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ ކަމަށް. އިރާދަކުރެއްވިއްޔާ ދުވަހަކު ވެސް އެ ގުޅުން ގެއްލިގެނެއް ނުދާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ދުވަހަކު ވެސް ތިބޭފުޅުންގެ ކަންކަމާ އަޅާލުން ހުއްޓައެއް ނުލާނެ. އަޅުގަނޑުމެންގެ އަޅުގަނޑު ގިނަ ރަށްރަށަށް ގޮސް ދޭ ދައްކާ ވާހަކައިގަ ވަރަށް ބާރަށް ދައްކަނީ ރަށުގެ ތަރައްގީގެ ވާހަކަޔާ އަދި އަޅުގަނޑުމެންނަށް ތަނަވަސް ދިރިއުޅުމެއް ހޯދަން ޖެހޭނެ ވާހަކަ. އަޅުގަނޑުމެންގެ އެބައޮތް ތަސައްވަރެއް މި ހިމެންދޫގެ ތަރައްގީއާ ގުޅޭ. އަޅުގަނޑުމެން ބޭނުން އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ބިން ބޮޑުކުރާނަން. އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ފެނާ ނަރުދަމާގެ ނިޒާމް އަޅުގަނޑުމެން ހަދާނަން. އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ބަނދަރު ވެސް އަޅުގަނޑުމެން ހަދާނަން. އެހެންނަމަވެސް، އަޅުގަނޑު ފެންނަ ފެނުމުގަ މި ހިމަންދޫއަކީ މުޅި މި ދިވެހި ރާއްޖެއަށް އަދި މާ މުހިއްމު މަސައްކަތެއް ކޮށްދޭ ރަށެއް. ރާއްޖޭގެ ރައްޔިތުންނަށް ވެސް އަދި ސިޔާސީ ވެރިންނަށް ވެސް، ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގިވަޑައިގަންނަވަން ވެއްޖެ. އެއްބަޔަކު ކީރިތި ރަސޫލާގެ ސުންނަތަށް އެބަޔަކު ދެކޭ ގޮތުގަ އުޅެމުން ދިޔާމަ، އެކަމުގެ މައްޗަށް އަނެއްބަޔަކު އަރާގަނެ އަނިޔާވެރި ވާންވީ އެއްވެސް ސަބަބެއް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ނުވިސްނޭ. އަޅުގަނޑަކަށް ނުވިސްނޭ ކޮބާ ކަމެއް އަޅުގަނޑުމެން ގަދަބާރު ވަކި ގޮތަކަށް، ވަކި މަޒްހަބަކަށް މީހުން އިސްލާމް ދީނުގެ ވަކި ގޮތަކަށް ލަނބާން ވެގެން، ބާރު އަޅުވައިގެން، އަދި ބާރުގެ ބޭނުން ކޮށްގެން މިކަން ހިންގާންވީ ސަބަބެއް. އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެއީ ސިޔާސީ ވިސްނުމެއް. އެގޮތަށް އެކަން ކުރާން އުޅޭ އުޅުމަކީ އެއްވެސް ހާލެއްގަ އިސްލާމް ދީނުގެ އިރުޝާދެއް އޮވެގެން ކުރާ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގާތުގަ އެއްވެސް ދަންނަ ބޭކަލަކު ބުނެފަކާއެއް ނެތް. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ދެންމެ ޞަލާޙުއްދީން އައްޔޫބީ، އަޅުގަނޑު ކިޔެވި ގޮތުގަ ސަލަޑިން، ޞަލާޙުއްދީން އައްޔޫބީގެ ތާރީޚު މިތަނުގަ ފާހަގަ ކުރެވިއްޖެ. އިސްލާމީ ޙަޟާރަތު އަނެއްކާ އަލުން އަނބުރާ ވަރަށް ބޮޑު އަނދިރިކަމެއްގެ ދަށަށް ވެއްޓިގެން ދަނިކޮށް، ސަލާމަތް ކޮށްދެއްވާ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ތަހުޒީބު ގެނެސްދިނުމުގަ ޖިހާދު ކުރެއްވި ވަރަށް ވަރުގަދަ ލީޑަރެއް. މޮންގޯލިއާއިން އަސްލުގަ އުފެދިގެން އައި ފަހުން އުޅުއްވީ ބަޣްދާދުގަ. ޞަލީބިއްޔާ ހަނގުރާމައިގެ ތެރޭގަ، ޞަލީބިއްޔާ ހަނގުރާމައިގެ ތެރެއިން ފުރަތަމަ ހަނގުރާމަ ނިމިގެން ދިޔައީ އިސްލާމުންނަށް ވަރަށް ހިތާމަވެރި ގޮތަކަށް. ދެވަނަ ހަނގުރާމަ ނިމި، އެންމެ ފަހުން އައިސް އަލް ޤުދުސް އިސްލާމުން އަތުން ގެއްލި، އަޅުގަނޑުމެން އިސްލާމުންނަށް އަލުން އަނބުރާ އެ މުޤައްދަސް ބިން ލިބިގެން ދިޔައީ ޞަލާޙުއްދީން އައްޔޫބީގެ މަތިވެރި ޖިހާދަށް. އަޅުގަނޑުމެން ރާއްޖޭގަ އަބަދުވެސް އިސްލާމް ދީން ހިމާޔަތް ކޮށްދިނުމަށް އެބަ ތެދުވޭ ލީޑަރު. ދިވެހިރާއްޖެއަށް އިސްލާމް ދީނަށް ދިވެހިރާއްޖޭގަ ކުޑަކޮށް ހުރަހެއް އެޅުނަސް، އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ތެދުވާނެ މީހަކު ހުރޭ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަން، އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ ބޭރު ދީނަކަށް، އެހެން ދީނަކަށް މި ދިވެހިރާއްޖޭގަ ކުޑަވެސް ފުރުސަތެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ނުދޭނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް ރިވެތި ގޮތުގަ ދިރިއުޅެވޭނެ މަގު ހޯދާދިނުން. އަޅުގަނޑުމެންނަށް އެބަ ޔަގީނުން ކަށަވަރުން އެބަ އިނގޭ އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތައް މަތީގަ އަޅުގަނޑުމެން ތިބީމާ، އަޅުގަނޑުމެން މިއެދޭ ސަލާމަތްތެރިކަން އަޅުގަނޑުމެންނަށް ލިބޭނެކަން. އެއީކީއެއް އަޅުގަނޑުމެންގެ އެކެއްގެ ހިތުގަ ވެސް ޝައްކު އުފެދޭ ކަމެއް ނޫން. ތިބޭފުޅުންނަށް އަދި ރާއްޖޭގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް އަޑުއިވެމުން ދާނެ ދީނީ ދަންނަބޭކަލުން ކަމަށް ވިދާޅުވެ، އެކި އެކި ބާވަތް ބާވަތުގެ ވާހަކަ އަޅުގަނޑާ ގުޅޭގޮތުން ވެސް ދައްކަވަމުން ގެންދަވާ ބޭފުޅުން. އަޅުގަނޑު އެބޭފުޅުންނާ ގުޅޭގޮތުން ގޯސް ވާހަކައެއް ދައްކާކަށް ނެތި. ބަންދު ބަހެއްވެސް ބުނާކަށް ނެތި. އަޅުގަނޑަށް އިނގިފާ އޮތް ގޮތުގަ، އަޅުގަނޑަށް ދަސްވެފާ އޮންނަނީ، ކީރިތި ރަސޫލާ ވެސް އިސްލާމް ދީން ވެސް އެންމެ ބޮޑަށް ނަހީ ކުރާ އެއްކަމަކީ، ޣީބަ ބުނުމާ، ނެތި މޮށުމާ، ދެބަ އުޑުވުމާ، ފަސާދަ އުފެއްދުމާ، ފިތުނަވެރިކަން އުފެއްދުން. އެކަންކަމުން އަޅުގަނޑުމެން އެއްކިބާ ވާން އެބަ ޖެހޭ، އަޅުގަނޑުމެން އެންމެން ވެސް. ދީނީ ދަންނަބޭކަލުންގެ ނަމުގަ ތިއްބަވައިގެން، އެބާވަތުގެ އަމަލުތައް ހިންގަމުން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވަރަށް ބޮޑަށް އިސްލާމް ދީނުގެ ހަގީގަތް އޮޅިގެން ދާނެ ކަމެއް. އިސްލާމް ދީނަކީ ސުލްހައިގެ ދީނެއް. އިސްލާމް ދީނަކީ އެކަކާ އަނެކަކާ އަތާ އަތްގުޅުވާ ސަލާންކޮށް، ހާލު އަހުވާލު ބަލާ އެކަކު އަނެކަކާ އަޅާލާ އުޅޭ ދީނެއް. އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާގެ ސުންނަތުން ވެސް މާ ބޮޑަށް ސާފުވެފައިވާ ހުރިހާ ވާހަކަތަކަކީ ވެސް މިދެންނެވި ރިވެތި އުސޫލުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފް ކުރުމަށް ދެކެވިފަ ހުރި ވާހަކަތައް. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތިން އަހަރު، މި ވޭތުވެދިޔަ 30 އަހަރާ އަދި އޭގެ ފަހުން މިއާ ބަޣާވާތުގެ ދެ އަހަރާ އަޅުވާ ބަލާލުމުން މި ހިމެންދޫ ރައްޔިތުންނަށް މި ފެންނަނީ އެއްކަމެއްގާ ކަން ހިނގާދިޔަ ގޮތް. އެއީ އަނިޔާވެރިކަމާ ގުޅިގެން ކަން ހިނގާދިޔަ ގޮތް. އަޅުގަނޑެއް ބުނެދޭކަށެއް ނުޖެހޭނެ ތިބޭފުޅުންނަށް 30 އަހަރުގެ އަނިޔާވެރިކަން ހުރި ގޮތް. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން ތިބޭފުޅުންނަށް އޭގެން ފެނުނީ ކުޑަ ތަންކޮޅެއް. ފަހު ތިން ހަތަރު އަހަރު. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ މީހުން ދިގު 30 އަހަރު ވެސް ދުށީ ހަމަ އެގޮތަށް. އަޅުގަނޑުގެ ޒުވާންކަން ނިމި، އަޅުގަނޑު މި ދުނިޔެއިން ހޭލީއްސުރެ ފަށައިގެން ގިނަ ދުވަހު، ކޮންމެ އަހަރެއްގެ ވެސް ގިނަ ދުވަހު ހަމަގައިމުވެސް އަޅުގަނޑު ހުންނަނީ ބަންދުކޮށްފަ ރާއްޖޭގަ ހުރިއްޔާ. އަޅުގަނޑަށް ލިބެމުން ދިޔައީ އަނިޔާ. އަޅުގަނޑު ހިމެންދޫ ރައްޔިތުންނަށް ދަންނަވަން ބޭނުމީ މިއަދު އެ އަނިޔާގެ މަތިން ހަނދާން ނައްތަވާލައްވާށޭ. މުސްތަގްބަލަށް އަޅުގަނޑުމެން ދާން ހިނގާނެ. އަޅުގަނޑުމެންގެ ކުދިންނަށް ވެސް ސާފު ކޮށްދޭށޭ. އަޅުގަނޑުމެންގެ އަބަދުވެސް އަމާޒަކަށް ވާނީ، ވާން ޖެހޭނީ އެ ދުވަސް އަލުން އަނބުރާ އިޔާދަވިޔަ ނުދިނުމޭ. ބަޣާވަތަށް ފަހުގަ އަޅުގަނޑު ބަޣާވާތުގެ ދުވަހު މަރުގެ ތުންފަތްމައްޗަށް އެބޭފުޅުން އަޅުގަނޑު ގެނައި. މާތްރަސްކަލާނގެ އިރާދަފުޅުން ތަގުދީރުގަ އޮތްގޮތް ނޫން ގޮތެއް ނުވާނެތީވެ، އަނެއްކާވެސް މިއަދު ތިބޭފުޅުންނާ އަޅުގަނޑާ ބައްދަލުވި. ހަތްވަނަ ދުވަހު އަޅުގަނޑު ގެޔަށް ދިޔައީ، ރާއްޖޭގެ އެއްވެސް ރައްޔިތެއް ގަޔަށް އަޅުގަނޑު އަންގައިގެން ބަޑި ނުޖަހާން ވެގެން އަޅުގަނޑުގެ މަގާމް އަޅުގަނޑު ދޫކޮށްފަ ގެޔަށް ދިޔައީ. އަޅުގަނޑުމެންނަށް އެ ނުކިޔަމަންތެރިކަމުގަ ހައްދުފަހަނަ އަޅާފަ ތިބި މީސްކޮޅު ކިޔަމަން ގެންނެވުމަށް ދެން އައިސް ކުރާން އޮތް ކަމަކީ ހަތިޔާރުގެ ބޭނުން ކުރުން. ހަތިޔާރުގެ ބޭނުން ކުރީމާ އިސްލާމެއްގެ ލޭ އޮހޮރިގެން ދާނީ. ދިވެއްސެއްގެ ފުރާނަ ގެއްލިގެން ދާނީ. އަޅުގަނޑު ދުވަހަކުވެސް ނުދެކެން އެއީ ރާއްޖޭގެ ރައްޔިތަކު ބޭނުން ގޮތެއް ކަމަކަށް. އަށްވަނަ ދުވަހު އަޅުގަނޑުމެން ނުކުތީ އަދި މާ ބޮޑަށް އަޅުގަނޑު ބިރުން. ބަޣާވާތަށް ފަހުގަ ނުކުތް ފުލުހުންގެ ވެރިޔާ ވިދާޅުވީ، ދިވެހި ފުލުހުންނަކީ ރާއްޖޭގެ ރައްޔިތުން ބިރުގަންނަ ބަޔަކަށް އެބޭފުޅާ ހައްދަވާލައްވާނެ. އަޅުގަނޑު ހިތަށް އަރާ ނޫން އެހެނެއް ނުހެއްދެވޭނެ. އަޅުގަނޑުމެން ވެސް ނުކުމެދާނަމޭ މިރަށުގަ އުޅެބޮޑުވި ބަޔެކޭ. އެމަ ތިޔަހެން އަދި އަޅުގަނޑުމެން ފަހަތަށް ޖައްސާލާ ބިރުގަންނަވާލާކަށް ނުވާނެ. އަޅުގަނޑު ގެޔަށް އައި ތަނާ، ކެނޑިގެން އަޅުގަނޑު ދިޔަ ތަނާ، ގޭދޮރު އަންހެނަކު އައިސް ބުނީ، ދަރިފުޅާއޭ ކަމަކު ދާކަށް ނެތޭ، އެބަ ގޮވޭ ރީނދޫ ހެދުމެއް ލިޔަސް މަރާލާނަމޭ. ދެން އަޅުގަނޑު ގޭދޮރު މީހުން ކައިރި ބުނެފިން އުޅޭނެ އެންމެން ރީނދޫ ހެދުން ލާން. ހަމަ ގައިމުވެސް އަޅުގަނޑު ގޮވައިގެން އެންމެ ރީނދޫ ގަމީސް ލައިގެން އަޅުގަނޑު ނުކުމެއްޖެ. އަޅުގަނޑުމެން އެދުވަހު ނުކުމެ އަދި މުޅި ރާއްޖޭގެ ރައްޔިތުން އެދުވަހު ތެދުވީތީވެ އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި ދުވަސް އަނެއްކާ ލިބެން. އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް މުސްތަޤްބަލްގަ ކުރާން ހުރި ކަންކަމަކީ މި ހިމެންދޫއާ ގުޅޭ ހަމަ ވަރަށް ތެދަށް އަޅުގަނޑު މި ދަންނަވަނީ ހިމެންދޫ ރައްޔިތުންނާ ގުޅޭ މަސައްކަތެއް ސިޔާސަތެއް ހޯދުމަށް އަޅުގަނޑު ނުހަނު މަސައްކަތް ކުރިން. އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ތިބޭފުޅުން ވަރަށް ފައްކާކޮށް ކުރާ ކަމެއް އޮވޭ ބަޓަށް ދިޔުން. އެކަމު ވަރަށް ނުރައްކާކޮށް ތިބޭފުޅުން އެކަން ކުރަމުން ދަނީ. ވަރަށް ގިނަ ރަށްރަށުން އަޅުގަނޑަށް އެބަ ފެނޭ ޑައިވިންގެ ހާދިސާތަކުގަ ގެއްލުން ލިބިފާ ތިބޭ ކުދިން. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވިއިރުގަ ތިބޭފުޅުން ބަޓަށް ގޮސްގެން ނެގެނީ 30 ޓަނު ހުއިފިލަނޑާ. 12 މިލިއަން ޑޮލަރު އެ 2008 ވަނަ އަހަރު ލިބުނީ. އަޅުގަނޑުމެން އެ މަސައްކަތަށް އަހުމިޔަތުކަން ދީގެން ހުއިފިލަނޑާ އާލާކޮށްގެން ކުރިއަށް ގެންދާން ނިންމާ، އެ ވާހަކަ ހަމައެކަނި ދައްކާން ފެށީތީވެ، 2011 ވަނަ އަހަރު 300 ޓަނުގެ ހުއިފިލަނޑާ ރާއްޖޭން ބޭރުކުރެވުނު. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މި ފަޅު ގޮވާން ދިވެހި ރާއްޖެއަށް ލިބެން ހުރި ރޯދި ވަރަށް ބޮޑު. އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ބޮޑު ނިޢުމަތެއް އަޅުގަނޑުމެންގެ ފަޅުތަކަކީ، އަޅުގަނޑުމެންގެ ފަރުތަކަކީ، އަޅުގަނޑުމެންގެ ގުދުރަތީ ރީތިކަމަކީ. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ސިނާއަތް ތިޔަބޭފުޅުންނަށް ސިއްސާންދާވަރަށް އަޅުގަނޑުމެން ތަރައްގީ ކޮށްދޭނަން. އަދި ތިބޭފުޅުންގެ އަންހެނުން އަނބިން ގޭގަ ތިއްބަވާއިރުގަ އަޑިއަށް ގޮއްސަ ތިބޭއިރު ނޭވާ ނުލައޭ ތިބޭނީ އެ ހިތާ ހިތާ ތިބޭ ތިބުން. މަން އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ލުޔެއްވެސް ގެނެސްދޭނަން. ފަސޭހަކަމާ އެކީގަ އެ މަސައްކަތް ކުރެވޭނެ ގޮތް މިއަދުގެ ދުނިޔޭގަ ހެދެން އެބައޮތް. ހުއިފިލަނޑާ އާލާ ކުރެވެން އެބަހުރި. އޭގެ ފަނި އުފެއްދޭން އެބަހުރި. އެ ބޮޑުކުރެވެން އެބައޮތް މިތާ ފަޅުތެރޭގަ. އަޅުގަނޑުމެން ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަންތަކުގެ ބޮޑު ބައެއް ސަރުކާރު ވެއްޓުނުއިރުގަވެސް އޮތީ ނިމިފަ. އެއީ ކަނޑުއޮތްގިރީގަ އޭގެ ފަނި ހެޗަރީއެއް، ފަނި އުފައްދާ ތަނެއް މިހާރު އޮތީ ބިނާކޮށް ނިމިފަ. އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް އަޅުގަނޑުމެން ބާރަށް ކުރިއަށް ގެންގޮސްދޭނަން ތިޔަބޭފުޅުން ހުރިހާ ބޭފުޅުންނަށް ވެސް. ތިބޭފުޅުންގެ ރަށުގަ ތިބެގެން ހިތްހަމަޖެހޭ މަސައްކަތެއް އަޅުގަނޑުމެން ހޯދާދޭނަން. އަޅުގަނޑު އަދިވެސް އިރާދަކުރެއްވިއްޔާ ހިމަންދޫއަށް އަންނާނަން. އަދި އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވުމަށް ފަހުގަ ވެސް އިރާދަކުރެއްވިއްޔާ މިތަނުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އެއް ރޭ ހޭދަކުރުމަށް އަޅުގަނޑު އައުމަށް. އަޅުގަނޑު މި ހިމަންދޫއެއް ދުލެއް ނުކޮށްލާނަން. އަދި އަޅުގަނޑެއް މާ ގިނަ ވާހަކަތަކެއް ވެސް ދައްކާކަށް ނޫޅެން. އެވެނި ކަމެއް މިވެނި ކަމެއް އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމަށް ދަންނަވާކަށް. އަޅުގަނޑު ދަންނަވާނީ ތިބޭފުޅުން އެދުނު ކަމެއް އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް ކޮންމެ ކަމެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކޮށްދޭނަން.